ล่าสุดพ่อภูศรีวิไลได้พาลูก ได้พาธิดาลาว ไปฮอดที่วัดลืออำนาจเป็นที่เรียบร้อยแล้ว สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่ง ท่านผู้ชม ช่วงสายๆ บ่ายๆ อากาศก็ฮ้อนอบอ้าว ทุกคนเอ้ย จนสิเป็นวิ่ง จนสิเป็นลม ท่านผู้ชม จบคลิปนี้แล้วก็สิไปสูดรดนอก สูดรดน้ำ เมื่อคืนนี้นอนฝันก็ฝันบ่ค่อยดีปานใด ฝันว่ารถเก่ารถฮ้างอยู่ทางหลวงพระบาง ขี่ไปแล้ว เอามาขี่อยู่เวียงจันทน์นี่ได้ เอาเด็กน้อยผู้หนึ่งอายุประมาณ 11 12 ปีมานำผู้ชาย เอามันไปปะไว้ตลาดหั่นว่าซั่นน่ะ แล้วก็ขี่ขึ้นภูมาลิ้นนำเขาอยู่เทิงพี้ว่าซั่น ลืมไปฮับบักน้อยๆ หั่น โดนแท้โดนว่าว่าซั่นนี่ เกือบเป็นมื้อหนึ่ง มื้อหนึ่งก็มีคนมาโทรหาว่า ทางภาครัฐเขาเจ้ามาอนามัยถนน สิเฮ็ดเกียมใส่ปีใหม่ แล้วมาตำเอารถเฮานี่ว่าซั่นเด้ เฮาก็แล่นลงมา เปิดกล้องมาถ่ายคลิปพร้อม เพียงแต่เห็นเขาแวบเดียวเป็นรถสามล้อไฟฟ้า เขาหนีซ้ำผู้ตำเฮาว่าซั่นเด้ ได้เข้าไปหาเขาอยู่ห้องล่าห้องการ อีกก็ทึกคึกโครม ว้าโธ่ คือฝันแนวนั้นแท้ว่า ว่าซั่นเด้ ฝันฮ้าย แล้วเมื่อคืนนี้ก็ฝันว่าลอยอยู่น้ำคลองดีๆ มีเฮือลำหนึ่งมาซูนเอา มาเอาขึ้นเฮือ เขาสิพาเฮากายบ่อนที่เฮาจะลงว่าซั่น ไปฮอดบ่อนน้ำมาบรรจบกัน กระโดดลอยน้ำคลองได้เฉย ห่วย ก็รู้สึกดีอกดีใจแล้ว คันลอยบ่รอดถือว่าอนาคตนี่ชีวิตก็บ่ราบรื่น แต่อันนี้ลอยน้ำคลองข้ามน้ำคลองสบาย ขึ้นไปฮอดฝั่งย่างโย่งๆ เลยทุกคนเลย เมื่อคืนนี้ก็เลยว่าสิพากันไปสูดรดนอกรดน้ำซั่นดอกเนาะ กลับคืนมาเข้าสู่หัวข้อหลักของพวกเฮา แวบไปแวบมา มื้อวานนี้วันที่ 11 งานเนาะ แล้วช่วงค่ำๆ ชั่วสิเดินทางออกจากงานน่ะ มันบ่ธรรมดา ก่อนจะไปฮอดงานก็บ่ธรรมดา หลงสองครั้ง หลงครั้งที่หนึ่งแล้วก็ขี่กลับคืนมาเป็นชั่วโมง มาตั้งหลักอยู่เซโน ไปครั้งที่สองก็หลงอีกตื่ม กลับคืนมาเซโน มาตั้งหลักใหม่ เฮ็ดให้เสียเวลา ปกติตามคาดหมายแล้วแม่น 12 โมงหา 2 โมงที่จะทำการแสดง มื้อวานนี้ ฟาดไปฮอด 5 โมงแลง จึงได้ออกจากหน้างาน จึงแสดงสำเร็จเสร็จสิ้น ขี่รถกลับคืนมาฮอดเซโน ฮอดโรงงานน้ำก้อน แม่เอ้ยไอ้ มืดๆ ค่ำๆ แล้ว ฮีบหอบลูกหอบเต้าข้ามด่าน ย้านด่านเพิ่นสิปิด ก่อนสิข้ามก็มีการผูกคอต่อแขน หลายคนก็บ่เข้าใจ จักเกิดอีหยัง ถืกกองหลอนไล่บ่ว่าซั่น ได้เป็นห่วงเป็นใยพ่อปู่ศรีวิไล บาดมาฮู้คร่าวๆ มาเบิ่งโพสต์พ่อปู่แล้วมันบ่แม่น 11 12 13 งานติดกันเลยเนาะ แล้วก็ 14 15 16 ปีใหม่ลาว แต่ว่าปีใหม่ไทยนี่น่าจะเริ่มเนาะ สงกรานต์ไทยน่าจะเริ่มวันที่ 13 14 15 ของลาวนี่แม่น 14 15 16 ไทยจะลิ้นก่อนลาวมื้อหนึ่ง เพราะฉะนั้นมื้อที่ลิ้นสงกรานต์ งานที่ตบพระธาตุทราย น้องธิดาลาวก็เข้าร่วมอยู่ที่จังหวัดอำนาจเจริญเนาะ ที่วัดลืออำนาจ ปัจจุบันนี้เห็นคลิปหนึ่ง น้องธิดาลาวก็ให้ทิปร้านอาหารเพิ่นเด้ ให้ตั้งว่า 2,000 ว่าไปเข้าร้านอาหารมันจะมีกล่องให้ทิปเนาะ กล่องบริจาคอีกต่างๆ แหละ ธิดาลาวก็ให้ทั้งเงินกีบ 2,000 กีบ แล้วก็ให้ทั้งเหรียญบาท ออกจากหั้นมาก็เห็นแวบๆ ถ่ายอยู่ตามลานวัด ป้า ลานวัดนี่น่าจะมื้อสำคัญก็คือมื้ออื่นนี่จะเฮ็ดพิธีสรงน้ำพงสรงน้ำพระตามที่ข้อยเบิ่ง แต่มื้อนี้น่ะ โต๊ะเต็นท์ตั่งเต็มลานวัดหมดแล้ว ทั้งโต๊ะทั้งเต็นท์ทั้งตั่งเต็มลานวัดทุกคน ค่าคนเข้าไปร่วมหมดนี่บ่ต่ำกว่า 500 หา 1,000 คน ธิดาลาวกับพ่อปู่ศรีวิไลก็พากันย่างถ่ายรูปถ่ายฮอย แล้วก็บ่แน่ใจว่าคอนเสิร์ตมื้อคืนนี้จะมีบ่ จะเป็นหมอลำซิ่งหรือบ่เนาะ คอนเสิร์ตจะเป็นสองมื้อบ่ มื้อนี้ตอนแลงน่าจะมีคอนเสิร์ต แล้วมื้ออื่นน่าจะเป็นงานตอนกลางเว็น เพราะว่าแห่เด้ท่านผู้ชม น่าจะเป็นแห่มื้ออื่นหรือว่าแห่มื้อนี้บ่แน่ใจเด้อ อันนี้คือเห็นคลิปสั้นๆ ที่เล็ดลอดออกมาเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย พ่อเห็นดวงตายังคะ สามสหายใส่เสื้อเดียวกัน เห็นดวงตายังคะ ย่างมั่วเด้อ อย่าย่างมั่วเด้อ หมาจะกัดขาเด้อ ตามหาผู้บ่าวพี่ไอ้ว่าซั่น ร่วมกันก่อเจดีย์ทรายหั่นน่ะ โอ้ย งามเลยเด้อ หมู่ 2 หมู่ 1 หมู่ 2 หมู่ 4 หมู่ 5 หมู่ 6 โอ้ หลายหมู่ตัวนี้ เอ้า เฮ็ดหยังกับพวกนั้น มื้อนี้ล่ะ เฮาสิได้แห่ดอกคูณ โอ้ งาม เอ้า อย่ามาเก็บกินหมากตะกบเพิ่นเด้อนี่เด้อ แม่พ่อ นี่ หมากแข้งนะ หมากแข้ง ห้ามเก็บกินหมากตะกบเพิ่นเด้อ หมากแข้งกับหมากอันมะนาวโห่ หนูอยากกินมะม่วงหาวมะนาวโห่ อ๋อ เก็บกินได้ไหม ได้ค่ะ กินได้ อันนี้หมู่ 10 นะคะ ก็มีนะที่บ้าน ตำบ่ส้ม ย่านแต่ส้มอย่างเดียว เอ้ย เราชนะเลิศหรือเปล่า พาลูกๆ มาฮอดแล้ว วัดอำนาจ ที่อำเภอลืออำนาจ จังหวัดอำนาจเจริญ เก่งเก่งแท้ เรียนนำ พาเล่นน้ำ เชียร์หน่อย ตกลงอยู่ไหนบ้างมื้อนี้ ผมดูบ่ได้เสียเดียว ตอนเช้าบ่คะ ตอนเช้าได้ ยาวคล้ายๆ หมด เชียร์หน่อย มาซอยงานวัดหลวงปู่ วัดอำนาจครับ ผู้แต่งเพลง เดี๋ยวมาแล้ว เสร็จแล้ว ซอยผู้คนแต่งเพลง เพลงอะไรนะ แล้วบอกว่า ฝากใจติดสาย ฝากใจติดสายลม หลวงปู่วัดเลื่อม หลวงพ่อเจ้าอาวาสจังหวัดพัง ที่เราจะไปเห็นนะ แต่งเพลง ทางเดียวกัน ให้กับลูกๆ บ้านศรีวิไล มีโอกาส อย่าสู่ว่ามันเมื่อยมันอิดเนาะ บางคนนี่ช่วงมีเวียกแล้วก็เฮ็ดคือลิ้นโต โอ้ยเมื่อย ไปไสมาไสก็บ่ได้ มันเมื่อยน่ะ ว่าซั่นนี่ แล้วก็บางคนก็เนาะ บางคนก็บ่เมื่อยเด้ บางคนนี่หาเวียกหางานมาเฮ็ดตลอด บางคนก็อิดเพลีย อิดเมื่อยอ่อนเพลียเปี้ยลอยว่าซั่นนี่ แต่อันนี้นี่คือน้องธิดาลาวกับพ่อปู่ศรีวิไล บ่มีคำว่าอิด บ่มีคำว่าเมื่อยเนาะ พอแต่มีเวลาว่างเนาะ หาการหางาน งานจ้างก็มี งานฟรีก็ไป ขนาดงานฟรี งานช่วย งานเหลือก็ยังไป แบบว่าบ่ให้ขาดตกบกพร่อง ฉวยโอกาสตอนนี้แหละ อย่างน้อยๆ เพิ่นก็เอิ้นหา จะเป็นงานฟรีก็อย่าเนาะ จะเป็นงานช่วยก็อย่า เอาบุญไปนำ เป็นการฝึกฝนหล่อหลอมตนเองไปนำ มันก็จะเฮ็ดให้เด็กๆ ของบ้านศรีวิไลเนาะ จะได้มีความรู้ความสามารถเพิ่มขึ้น เห็นบ่ เห็นรูปภาพนี้หลุดออกมาล่าสุดนี่ เห็นบ่ ตบพระธาตุ ตบพระธาตุทรายบันได ยังมีอยู่แน่เด้อ ว่าซั่น แม่นหยังนี่ บันได บันได ยังมีอยู่แน่เด้อ ว่าซั่น เอ้ย แม่นหยังเนาะ ท่านผู้ชมเนาะ พ่อปู่ศรีวิไลพาลูกๆ เต้าๆ เข้าไปที่วัดที่วา อันนี้ก็เป็นภาพบรรยากาศการเฉลิมฉลองปีใหม่ลาวของน้องธิดาลาวอยู่ที่ฝั่งไทยครั้งแรก เพราะว่ามันมีงานติด 12 13 เด้ น้องก็คงจะบ่ได้ข้ามมาเล่นปีใหม่กับพ่อกับแม่อยู่ทางฝั่งลาวดอก ท่านผู้ชมเนาะ แล้วบัดนี้เลาะไปเลาะมาก็เข้าไปหาทั้งหลวงตาแล้วเด้ ท่านผู้ชม เข้าไปหาทั้งหลวงตา อยู่ที่ลานวัดเป็นที่เรียบร้อยแล้วแหละเนาะ ได้ไปพบไปพ้อกัน ก่อนจะเฮ็ดการเฮ็ดงานก็ต้องได้ไปพบกับหลวงตงหลวงตาสากรซั่นตั๊ว อันนี้คือภาพบรรยากาศล่าสุดของครอบครัวศรีวิไล เจบ่าวลาวเห็นแล้วก็ได้นำมาเสนอ จบคลิปนี้แล้วก็จะไปวัดคือกัน ฝาก FC แฟนคลับเข้ามาคอมเมนต์หลายๆ เข้ามากดไลค์กดแชร์ให้กันหลายๆ เด้อ เพื่อเป็นกำลังใจ โชคดีปีใหม่ สบายดี